ރޮއްޓަކީ ވެސް ވަރަށް ބައިވަރު ތަރުކާރީ އެކި ވައްތަރުގެ އަޅައިގެން ވެސް ހެދޭނެ އެއްޗެއް. ބަރަބޯ ރޮށި ހަދަން މި ބޭނުންކުރަނީ އެއްޖޯޑު ފެންކައްކާފަހުރި ބަރަބޯ، ދޮޅު ޖޯޑު ފުށް، ރަހަލާވަރަށް ލޮނު، 2 ސަމްސާ އޮލިވް އޮއިލް. ތެޔޮ އެޅުމަށްފަހު، ކުޑަކުޑަ ހޫނު ފެންފޮދެއް އެޔަށް އަޅާ، ފެން އަޅާނީ ވަރަށް ކުޑަކޮށް، އެއީ ބަރަބޮލުގަ ވެސް ފެން ހުންނާނެ. އެހެންވީމަ ދިޔާ ނުވާވަރަށް ކުޑަކުޑަ ފެންފޮދެއް އަޅާނީ. އެއަށްފަހު ބަރަބޯތައް ޗިސްކޮށްލާފަ، ބަރަބޯތަކާ އެއްކޮށް ފުށްގަނޑު ރީތިކޮށް އެއްކޮށްލާނީ. ދެން އެއަށްފަހު ރީތިކޮށް އެއްކޮށް މޮޑެލާނީ ފުށްގަނޑު ރޮށި ދަމާލެވޭ ވަރަށް. ކެއުމެއް މިންހެޔޮ މިވަނީ ހަށިގަނޑަށް ބޭނުންވާ ހުރިހާ ކަނާތަކެއް ކެއުމުގަ ހިމެނުމުން. ރޮއްޓާ ކުޅިމަސް ފަދަ އެއްޗިއްސާ އެއްކޮށް ކޭމާ މައިގަނޑު ހުރިހާ ކަނާތަކެއް ނުހިމެނޭ. އެއީ ރޮއްޓަކީ ހަކަތަ ލިއްބައިދޭ މާއްދާ ކަމަށްވާ ކާބޯހައިޑްރޭޓް ހިމެނޭ ކެއުމެއް. އަދި މަސް އެއީ ޕްރޯޓީންސް. ނަމަވެސް ވިޓަމިން އަދި މިނެރަލްއާ ފައިބަރގެ މާއްދާ ނުހިމެނޭ. ވީމާ ބަރަބޯ ރޮށި ހަދާއިރު އެޅީމަ މިންހެޔޮ ކާނާއެއް ކާން ފަސޭހަވޭ. ތަރުކާރީ ކާންދޭން އުނދަގޫ ކުޑަކުދިންނަށްވެސް މީ ވަރަށް ރަނގަޅު ގޮތެއް އެބައި ކެއުމުގެ ތެރޭގަ ހިމަނަން. ތަރުކާރީއަކީ އަހަރުމެންގެ ހަށިގަނޑަށް ވަރަށް މުހިއްމު ކަނާތަކެއް ލިއްބައިދޭ މާއްދާތަކެއް. ވީމާ ހައްދާއިރުގަ އެއަށް އަޅާ ކާނާޔާ ނުވަތަ ޕެސްޓިސައިޑް ކަހަލަ އެއްޗިއްސަކީ ރައްކާތެރި މިންގަނޑެއްގަ ބޭނުންކުރެވޭ އެއްޗިހި ކަމަށް ވާންޖެހޭ. ދަނޑުވެރިކަން ކުރުމަކީ ސިއްހަތަށް ފައިދާވާ ގޮތަށް ކުރެވޭ ކަމެއް ގޮތުގަ ހެދުން ވަރަށް މުހިއްމު.